크롬에서 아이디와 패스워드를 저장하지 않게 하는 방법 설명드립니다. 우측 상단 세로 점세기 누른 다음에 설정을 누릅니다. 좌측에 개인정보 보호 및 보안을 누르고 가운데 화면 중에서 인터넷 사용기록 삭제를 누릅니다. 이미 저장되어 있는 아이디와 패스워드를 지우기 위해 보급, 기간은 전체 기간으로 변경하고 모든 항목을 빠짐없이 체크합니다. 인터넷 사용기록 삭제를 눌러서 삭제를 해주고 다시 좌측 상단 자동 완성 및 비밀번호를 클릭 후 화면 중간 구글 비밀번호 관리자를 클릭합니다. 좌측 메뉴 중에 설정을 클릭한 후 비밀번호 저장 여부 확인, 자동으로 로그인을 체크 해제합니다. 왼쪽 상단에 설정, 자동 완성 및 비밀번호 탭을 클릭 후 주소 및 기타 항목을 클릭합니다. 주소 저장 및 자동 입력, 아이디가 계속 저장되는 그 자동 입력입니다. 이거를 체크를 풀어줍니다. 확인해 보겠습니다. 네이버에 들어가서 아이디를 비밀번호를 입력하고 로그아웃을 하고 다시 봤을 때 아이디와 패스워드가 나오지 않습니다. 성공했습니다. 감사합니다.